초단기를 키우고 이번에는 EOCR에 대해서 문의가 들어왔어요. 헬로우 유은설 님인데요. 이번에 이게 뭔 내용이냐면은 지금 유은설 님이 계신 회사에서 지금 펌프를 쓰나 봐요. 펌프를 이렇게 쓰고 있는데 여기에 그 직원분들이 이렇게 슬러지를 이렇게 집어넣나 봐요. 근데 이게 펌프가 부하를 받으면은 좀 적당히 넣으셔야 되는데 이제 뭐 막 넣으시나 봐요. 그래서 이거를 펌프 출력선이 이렇게 있으면은 여기다 EOCR을 이렇게 두 개 달겠다는 거예요. 그래서 하나는 50A가 됐을 때 얘는 그냥 무조건 차단이고 하나는 40A가 됐을 때 이제 여기다가 뭐 소리나 뭐 램프로 표시를 해주겠다는 거예요. 그래서 40A에서 만약에 소리나 램프 소리가 나고 램프가 켜지면은 이분들이 이제 그 슬러지를 조금씩 넣겠죠, 이제. 아니면 멈추거나. 그래서 얘가 떨어지면은 다시 작업하시고 그렇게 한다는 얘기예요. 그러니까 이제 펌프를 안 멈추고 계속 작업을 하겠다는 얘기예요. 그래서 한번 이거에 대해서 한번 만들어 볼게요. EOCR은 제가 전기 기능사 딸 때 준비했었던 EOCR로 사용할게요. 제가 EOCR을 보다 보니까 자동 복귀형 EOCR이 또 있더라고요. 그걸 사용하면 회로가 더 쉬워요. 근데 문의 들어온 게 타이머를 이용해서 해달라고 하셨기 때문에 이거를 사용할게요. 만약에 자동 복귀형 EOCR을 사용하시면은 제가 그 열동형 계정기에 올렸던 그 회로를 EOCR에 부착하시면 돼요. 그렇게 하면 더 쉽죠. 이제 작업 한번 해볼게요. 초단기를 키우고 좀 이 부분에 대해서 설명을 해드리면은 이 테스트를 눌러가지고 과부하 걸렸다고 가정을 하면은 이제 타이머에서 그 정해진 우리가 정한 시간 동안 EOCR을 멈추고 그 다음에 램프와 부저를 작동을 시킬 거예요. 그러고서 타이머 시간이 다 되면은 이제 EOCR이 다시 들어와요. 다시 들어와서 얘가 다시 생각을 하는 거예요. 이제 과부하냐 아니냐. 과부하가 아니면은 그냥 이 상태로 있는 거고요. 다시 과부하가 들어가면은 다시 이 작업을 또 하는 거예요. 반복을 하는 거예요. 다시 한번 해볼게요. 여기서 이제 다시 판단을 하는 거예요. 얘가 이런 식으로 계속 반복을 하는 거예요. 이렇게 해서 우리가 원하는 전류가 됐을 때 부자나 램프가 울리게끔 하는 걸 만들어 봤어요. 그래서 한번 만들어 보시고 또 어떻게 됐나 저도 궁금하거든요. 그러니까 또 그걸 한번 남겨주세요. 어떻게 잘 만드셨는지, 잘 작동되는지. 이번 영상은 여기까지 하고요. 다음에 영상 올릴 때 다시 돌아올게요.